အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Handa Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ဆိုင်းဆရာကိုပိုက်ရဲ့မော်ဆိုးတန်တရားဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အပိုင်း1ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။နေရာကပဲခူးရှိုးမှပေါင်းလင်းကျွန်းဝိုင်းအတွင်ဖြစ်ပါရစေ။မိုးနောက်ကာလဖြစ်ပေမဲ့မိုးကတဲတဲမဲမဲရွာနေလို့ကျွန်တော်တို့ဟာဝါတရားတစ်ခုမှဖြစ်တယ်လို့မိုးခုံနေကြတယ်။ဝါကုတ်သမားတို့နေထိုင်သွားခဲ့တဲ့တဲဖြစ်တာကြောင့်အမိုးကမလုံပါဘူး။ရှားရီနေတိုင်းသွားခြင်းဖြစ်ပါတယ်။ငပြောရွယ်တောင်ထန်းရွှတ်တို့ဖြင့်မိုးကနေသွားခြင်းဖြစ်ပါတယ်။ဒါပေမဲ့တစ်ပင်ကြီးအောင်မိုးကိုချင်းချက်လုံလောက်မှုအနှင်းငယ်တော့ရှိပေမဲ့ဒီကုလုံးဆိုရွှဲမတက်ဖြစ်ရတယ်။မိုးကြီးတက်တက်ရွာသွန်းခြင်းမဟုတ်ဘူး။လေပြင်းတစ်ချက်တစ်ချက်ပါလာတာကြောင့်ချမ်းစီမှုတံဟောပါခံကြရလို့ထုံးစံအတိုင်းလင်းမြလိုက်ထမ်းမဝီစကီပလင်းကိုတောင်းကအချမ်းတန်ခံနိုင်ခြင်းအတွက်ပလင်းလိုက်တငုံမောတော်လိုက်တယ်။ဆိုရာနဲ့အရန်တဲ့ဆက်ပြီးဖြစ်ကြအောင်အဆင်ပြေလာပါရဲ့ကိုပါရေဒီမိုးသာမစိမ့်ဒုက္ခပဲဗျာခဏတစ်ဖြုတ်နိုင်နဲ့စောင့်ကြည့်တာပေါ့ဗျာမိုးဆဲတော့မဲ့ပုံမပေါ်ရင်ခရင်ဆက်ကြတာပေါ့ဘလို့ပဲဖြစ်ဖြစ်စင်စခန့်အောင်ရောရအောင်သွားရမယ်ဟုတ်တယ်ဆရာလေးနို့အီးပတ်လို့အလုံးဒုက္ခရှာကုန်ကြလိမ့်မယ်ကဲကိုလင်းဒီထက်ပိုစောင့်ရင်အချိန်ကုန်သွားလိမ့်မယ်ခရင်ဆက်ကြဆိုဗျာလို့ပြောရင်ကျွန်တော်ကဥဆောင်ကထိုတဲကလေးမှထွက်လာခဲ့တယ်။မိုးကြောင့်လမ်းလျှောက်လို့မကောင်းပါဘူး။ဒါကြောင့်ခရီးမတွင်ဘူး။ကျွန်တော်နဲ့လင်းမြလိုက်ကတောစီဖနက်တွေစီးထားခြင်းကြောင့်လမ်းလျှောက်ရတာကအခက်အခဲသိမ့်မရှိပေမဲ့မုတ်ဆိုးစောလူကဗလာချီကြီးတက်တက်ဖြစ်တာကြောင့်မကြာခဏဆိုသလိုတပိုင်းပိုင်းလဲပြိုနေလို့သူကသူအားမရဖြစ်ကစိတ်ထဲမှာပါလို့မဟုတ်ပေမဲ့စောကလောရဲလို့ကရင်လိုရောင်ရမ်းဆဲဆိုနေမိတာကိုကြည့်ပေးကျွန်တော်တို့နှစ်ယောက်ကခက်ထွေထွေလေးရှိကြတာကြောင့်ရီမောရင်စောလူကိုနောက်ပြောင်မိကြတယ်။ဘသူ့ကိုပြောရတော့ဖတ်တည်းရဲ့အင်းကအဖွားကြီးကိုပြောရလား။ဒီလိုနဲ့ကျွန်တော်တို့ဟာရီကမောကတော်တိုခဲ့ကြတယ်။ဒီလိုရှောင်ရင်ရှေ့မှာလမ်းပြသွားနေတဲ့မုံဆိုးကြီးစောလူကတောင်ဆွေမက်မက်လေးတစ်ခုပေါ်ကုတ်တွေတက်ရင်ခြေချော်ကရှော့ကြသွားတယ်။ဟာကျွန်တော်နဲ့လင်းမြလိုက်ကခြေချော်ကြကခွေခွေလေးငြိမ်သက်နေတဲ့မိုးဆိုးကြီးစောလူကိုမြင်လိုက်ရတော့အံ့ဩတကြီးထိတ်လန့်သွားကြတယ်။ဒါကြောင့်မိုးဆိုးကြီးစောလူထံကိုသွားကဆွဲယူပွေ့လန့်လိုက်တယ်။လမ်းခီးတစ်လျှောက်အချင်းချင်းလဲပြိုကြခြင်းမိုးဆိုးရွှဲပြီးတော့အေးအေးမိထားခြင်းအသက်ရွယ်ကြီးခြင်းတို့ကြောင့်မိုးရံလေတံကိုမခံနိုင်လို့တတိလက်သွားခြင်းဖြစ်ပါတယ်။ကျွန်တော်တို့နှစ်ယောက်ကမိုးဆိုးကြီးစောလူမယူပွေ့ချီကနေတာထိုင်တာရှိမဲ့တစ်ပင်ကြီးတစ်ပင်အောက်ကိုသွားလိုက်ကြတယ်။မိုးဖွဲ့ဖွဲ့ဖြစ်ပေမဲ့လေချမ်းတစ်ချက်တစ်ချက်တိုက်ခိုက်ခြင်းကြောင့်အေးထံကိုလူလဲခံရခြင်းလင်းမြလိုက်ရဲ့ဝီစကီကအတော်အသင့်ချမ်းအေးထံမှကျွန်တော်တို့နှစ်ယောက်ကိုကာကွယ်ပေးနိုင်ပေမဲ့မော်ဆိုးကြီးစောလူအတွက်ကတော့ကြီးမားတဲ့ဒုက္ခနဲ့ရင်ဆိုင်နေရတယ်။ဘလို့လုပ်ရမလဲမသိဘူး။မိုးကလည်းအရှင်းတိတ်သေးတာမဟုတ်ဘူး။စောလူတယောက်တတိပြန်လဲလာပြီးမဲ့ထိုနေရာမှာခွာလို့မရသေးဘူး။အချမ်းတန်အေးလွန်းလို့အသားရည်တို့ပဲကြီးတွန်ကထုံချင်နေတယ်။ဒါကြောင့်ကျွန်တော်နဲ့လင်းမြလိုက်ကတယောက်ကိုတယောက်ဘလို့လုံးကြမလဲလို့အတိတ်ပဲတက်ရောက်တဲ့အကြည့်နဲ့ကြည့်လိုက်ကြတယ်။ထိုစဉ်ကြီးမားတဲ့ပြိုလဲတန်ကြီးကိုတောင်ကျောဆွေအောက်ဘက်မှာကြားလိုက်ရတယ်။ကိုလေးဘာဖြစ်တာတော့ဗျ။ကျွန်တော်မျိုးခေါင်းခါရင်လင်းမြလိုက်ကဖြေတယ်။မိုးလေကြောင့်တစ်ပင်ကြီးတစ်ပင်အမြင့်ကျွတ်ပြီးလဲပြိုကြခြင်းဖြစ်နိုင်တယ်လို့တွန်းလိုက်ပြီးမဲ့အဲ့ဒီထိတ်လန့်ပွေအတန်ပေါ်ထွက်ရနေရအောင်ကျွန်တော်သွားကြည့်တဲ့အခါမှာဘလို့ထူးခြားတဲ့အဖြစ်အပျက်ရှိခဲ့ပုံမတွေ့ရအောင်။ဒါပေမဲ့ထိုနေရာရှိချောင်းရီကလှုပ်ခါနေတယ်။အံ့ဩပွေပင်ဖြစ်ပါတယ်။ဒါကြောင့်ကျွန်တော်ကလင်းမြင့်လိုက်နဲ့မုတ်ဆိုးကြီးစောလို့ရှိအောင်ပြန်လာခဲ့တယ်။ဘာဖြစ်တာတော့ကိုပိုင်။လင်းမြင့်လိုက်ရဲ့အမေကိုဘလို့မှအဖြေပြန်မပေးလိုက်ပါဘူး။ဘာလို့လဲဆိုတော့မုတ်ဆိုးကြီးစောလို့ဟာထိတ်လန့်တုံလုံးနေရမျက်ဝန်းတို့ဖြစ်ကျွန်တော်ရဲ့နှုတ်မှထွက်လာမဲ့အဖြေကိုစောင့်မျှော်နေရကြောင်းဖြစ်ပါတယ်။ကဲကိုလင်းကျွန်တော်တို့အချိန်ရှိတော့စင်စကန့်အောင်သွားကြဆိုဗျာဘလို့လဲဖတ်တယ်ခရီးစက်လို့ဖြစ်ပါမလားဖြစ်ပါတယ်ဆရာလေး तू ကပဲရှေ့မှာဥဆောင်လမ်းပြသွားတယ်ကျွန်တော်တို့ဟာတောင်ကျောဆွယ်လေးကိုတက်လိုက်ကြပြီတောင်ကျောမကြီးအတိုင်းတောထိုးလျှောက်ခဲ့ကြတယ်မိုးမပြတ်သေးတဲ့ကာလမို့စိမ့်စိမ့်ဆူဆူခြုံတုံးတွေတို့ကိုခုတ်တွင်ဖယ်ရှားလာခဲ့ရခြင်းဖြစ်ပါတယ်မိနစ်20ခန့်လျှောက်ခဲ့ပြီးခရီးအရောက်မှာတောင်ကျောအောက်မှာဆင်းတို့ရဲ့ခလောက်တန်ထူးခတ်ကြတဲ့တန်ကျိုးတွေ
ปวดใจแค่แต่นิ้วจ่ายตาจ้าตองโจมาเอาไปสิวเส้นแก่จ่ายตองโจส่งมาซีซั่นนี่เด้ชีสัสลิริกาช้างมาจีตัวเองก็ต้องใช้สารพิษสีเวนี่เด้ช้างมาจีสุยามาชีรีพิษันนี่จะไม่ใช่ว่าเชจิ้งวัดตาแค่ตาใช่ว่าเจ้าช้างลูกสุยามะช้างมาจีตัวเองเจ้าต้องเจ้าเคยรู้ใช่ไหมจะนอนรัวไอ้ที่ช้างมาจีตายเสียแต่ลายจ่ายแต่ไม่ใช่ลายยาวเส้นสักขั้งกูเล่นมียาเลยแต่ไปแม่ลูกไอ้ใช่ช่างเนี่ยขายเส้นหนูแต่เขาแต่มีมาเล่นไม่ตัวยาไปแม่เส้นทุกข์ขาดแต่จูรุยปวดใจแต่เส้นตาเงยรุยโอเหตแต่เส้นอุ้งซีรุยโอเหตใจมั่งแต่หนูเตะจ่าเลยปลุกเป็นเพื่อนเสียเส้นสักขั้งหูไอ้ใช่ไม่ยากแค่จ่าเจนด้วยวันตาแค่จ่าเลยทีลูกสุดโตเลยไอ้ที่เส้นสักขั้งนี่ยาวชอบแค่จ่าหรอกหลงสามารถทุจ้าแอบป่วยตัวเมียกุ้งเนี่ยจงแค่จ่าเลยไอ้ที่เส้นสักขั้งตะไวมาเส้นเชี่ยบงเนื้อเล่นเสสะเส้นเชี่ยรีเทนเดช่าช้าตัวยาวไปแม่เส้นตะกอนลูกตัวอุ้มมาตัวยาวเลยเปล่าแต่เส้นนี้ตะลุ่นเนี่ยป้ายเจ้าไม่ตีต้องแต่จะซาเปล่าอันนั้นแต่มีชาเลยเด้ถ้าจะลูลูนี่จะได้มวยหนุ่ยท่าลาเปล่าเนี่ยป้าวันจะจะไหวเส้นสูสูโตดูสีนี่ไปแม่ฉันก็เส้นสักขั้นนี่อ่ะเช่าตัวนี่จริงอ่ะจะส่งตัวยังอามาเยี่ยนสีนี่ไปเจ้าใช่ไหมเลยถ้าจะก็เลยไปลูตัวใหญ่เลยน้าเลยอ่ะแค่ไหนวิ่งกูไปเองอีเปียเนียวอูเต๋อบอกเต๋อจีลาวไหมเพียวเพียวสูสูจะหนัวแต่ยาตาเต๋อขวยเส้นพี่นายเมทเน่เต๋อเล่เล่หลีตะคู่บอกแล่นจะไล่เต๋อบอกชาวตาเน่ไอ้อ้อมวยพี่ยามเปียเน่ตะตะเย่เย่เต๋อลีพี่ป่าเลยอเปียมาบลูมาตะใส่มือไม่ใช่ตะโลนี่เจ้าสบวยเต๋อลีพี่ป่าเลยถ้าจังจะหนัวไอ้เต๋อมาสักแค่จะตะเย่ไอ้ผู้ส่งพี่ไล่เต๋อเต๋อบ่ช่างละจ้าเลยลิ้มยันไหลเนี่ยมอสูจีซอลูกาเลยเสียจีเลนตัวจ้าหันเพียตะโบตุเกเลยชีสูนี่เอวิสาริอปูชูลาเรตส่งเนี่ยเล่เล่วุ่นไหลจ้าเลยลิ้มยันไหลกาเลยจะนอนรอเวมอสูจีซอลูอัดตัวกูรอลิ้มยันไหลกาตุเยเอวิสาริส่งเนี่ยเล่เล่สิเกเลยปีนเอาเต๋อบ่มาอาจารย์เทศีนี่เดะเทนเจ้าตัวเนี่ยมีผัวไหลเดะเทมีตาเพียอันวิทยาเชียวต้องยาวตาไว้ทายไหลกาแล้วจังวิสกี้อะไรจ้างงมอต่างเย่แล้วจะรออมอเพียงในใจแต่ขณะจ่ามาแลนเซนลาจารอยาสาตรวจตาผู้เหนือป้ามอโกซาในใจมอสูจีโซลูกาอัตโอลีเป็นแบนลาโรจังเงี้ยบอกเลยกับไอ้ไรเดมอสูจีโซลูนี่ในใจใจไอ้เปียวในเซนจนอนในลิมิไลอาตันเนกูซีสวยกันกาเตอากูเซนในใจเตอามีเบียงูเชี่ยช้าในใจเนี่ยบรรลุเพียตัวเลยมันเตอแลนซ์นี่จะใส่ด้วยน้ำจีดอร์กูเลยเจ้าบอกพี่มิโรแต่ในใจก้าวไหมเข้าใจจะน้องใส่เทมามาตู้มาแต่เนี่ยชินชินเล่นเล่นไม่เชื่อพี่อะแค่ละเจ้าบอกพี่จะพี่โรต้องในใจเราไปก้าวเนี่ยดีลูกพี่ก็เจ้าแบบกูพี่เล่นมาเจ้าชีแบบช่างจะพักกันต้องใส่สูสูด้วยมาแต่ถ้าว่าจะกางพี่ทั่วหลายแต่ว่าจ้าเลยโลนายเอาตาพี่ดูเล่นจีไรจ้าเลยทีนี้ได้เหมือนสมาชิกจะกังพี่เจ้ลงซ้อมมาวางพีตเอาขายเลยลิมยันไหลหาโมโซปีบีตุเลตเวมาวินเชสเตอร์ไรเฟลมาวเต็มบีไอริสมาชิกแถวแลนเชนไหลเจ้ถ้าจังจะนัวตู้เพื่อขึ้นปีเด็ดตบพี่นบีมาตาเชจีนไหลเจ้ลิมยันไหลหาเชมไซเมเนียเปลี่ยนไหลเจ้เปลี่ยนแม่เลี้ยงตัวเจ้ไม่ใช่หรอสมาชิกทุนียามาบีคุยเลี้ยงจ้าตัวเลยลิมยันไหลหาจะนัวเปลี่ยนบีรอจีลาหรอจะนัวเลยกองผิวเปลี่ยนลีเปลี่ยนผิวไหลกาตะแพกันกูลิ้มยินไหลเนี่ยดูไล่ตัวไล่เตช้างสลีช่างมารอเตบอมาไอ้เปียวใจเย็นนี่เตะมูซูจีซอลูยังเงี้ยเต็มปากเอาจ้าเล่นเดจ้าโอไล่เต็มจ้าในยาวตาสู้ยินเดชีเพ่เตบอเปลี่ยนปีตะเขจ้าเลยมูซูจีซอลูอันน่าชอบเขจ้ารอพาร์ตี้พับเพื่อจ้ารอเปล่าจะโน่บ้ามันไม่เพื่อเปล่าไอ้มาเปลี่ยนลูตองด้วยเหมียวด้วยด้วยนี่ละวะเสียลิลูบาพิโลเลยสู้ๆอ่ะพาร์ตี้บาพิโลอะไรเดจ้าถ้าโอยาร้องฉันยิ่งเสียเสียลิลูเย่จุกบ้ามามาพี่เปล่าพะโล่มาเลยมาอ้อบ้าอุบยาตะคู่กูรออามาเย็นชินีเปียมีเทนเอแกกูเลยจ้าพี่เลยหัวกองตัวเก่าจ้าระบอบยา
เจ้าบอกมาเนี่ยเอาตาเส้นลายไปช่องตะเพิกกันกูเพื่อกูลายจ่ายฮะตะเพิกกันเจ้ามาลิ้มยันลายเปลี่ยนลายรู้สักจีเลี้ยจ่ายในเนี่ยเอาแล่นจีลายยาล้นซ้อมมาอ้อทุ่งสามเปลี่ยนเงินกูอยู่ด้วยลายจ่ายเสด็จเสียยี่วงมุ่งมุ่งลีบอกมาลู่ยูจะช่วยเนี่ยลู่อู่กางตะลงตาเพื่อนี่ย่อเลยเนี่ยเอาตาอ้อจะจีเนี่ยส่งหาตัวแกเลยฉันว่าลิ้มยันลายกูเขาแข็งขาบใหญ่จะพักกูตัวแล้วเดี๋ยวชิลันเนี่ยเล่นเปลี่ยนเกย์เลยฉันรู้ยาวชินเนี่ยดีเนี่ยฮะลงว่ามาแต่งจังเช่นเช่นจีตีลายชาวีเดี๋ยวพอยาวจานเนี่ยเทมีรีกูแทบทูมีผู้ไล่กาแต่นามาอัญชันเต็นทาวีอายุเลี้ยเปลี่ยนเนี่ยนี่เนี่ยเลยมองซูจีสรุปอัดจ่อเลยไอ้แผ่นสองเลยพี่เอาเนี่ยเอาตาเล็กจังไอ้แค่กูสะตองยิ่งทุยาลีบาสกังเปลี่ยนนี่ไล่ใจฉันเอาเทนจะยาลงตัวกามยานเนี่ยจงทรงยาลิเมลุตัวท้าวิเมลีเพี้ยนไต่แต่หนุ่ยตัวเล่แต่หนุ่ยตัวเฉาแต่ยาวิมันจ้ายาวเฉาเฉาปุยาพี่ตัวยาเล่จะซูจะซีมามันจงยาวเอ็มแต่อีจันเนี่ยพยายามใช่ไหมนี่ทายาตุลุพี่เนี่ยเนี่ยทุสานัยตาเนี่ยนั่นลาลีจะซาจะซาปูบีรออีจันลาลีพี่บาร์เลยเสียจีเลนลาเลยทีลุเนี่ยมันได้ไปงูชาลารอไล่คะแนนจะใช่พี่กาไอพี่ตัวเลยเฮ้กูไปถ้าเราอยู่ท่าสมาดีมาจีสันปล่าจะจ่าไอ้เปล่าตัวเลยมันเตียวเลี้ยมยันไล่ลงนู่นราเจ้าไอ้เนี่ยมันนู่นลายาเลยดีมาจีสันเลี้ยมยันไล่ก็จะนอนยันนาเชื่อทุบยาลาเลยไอ้ชาววัตุตะคุปละอันนี้ท่ามาจีไล่เดฮะถ้ากูเลี้ยพยาชาเลยเอ็มแต่มาจีนิวตะเปี๊ยะก้าวหน้าเลยพยาเส้นดูดอตะสูบเพี้ยนเลยยาก็จะนอนรู้อันมาแต่แม่มู่ลาเราไม่เตียวมาด้วยมีบุญยาโมเลกานี่ไอ้ยากานูลารอพาที่เอกางยินากาตุยราจันนารู้ว่าโมซูรีพิจารย์มีสิเลชินจารย์น้าเลปารย์ทวิเมตไม่เล่าชีเลช่วยยองตะเวงเวงพยาเส้นดูโตมันนี่ยาบาลูมาตุยมีไรจามาตะเลเส้นซาเสียรพี่นี่เลยมาห้องเย็นตะกูชินีไปเมมันนี่ยาจันนารู้ว่าตีรูต่าท่าเจนสู้ยิงเทเลมูเรชินีเจนจางเลพี่ไหนเนี่ยบรรลุเป็นพิพิธเสียงเลยเนี่ยพิจักคู่รอเพื่อตีลายชาวีจีเจด้วยนิทานในอากาศอีจะมูชินิเจนเสียจีเลนิเจมยาหาจีเจด้วยดีพยาเก่งวินิเจนจากพิบายไอ้หนูจะนอรู้ว่าพยาเส้นดูดเป็นสามปีเต๋อบอกมาเส้นลายใจมอสูจีสอนรู้ว่าเลยตัวกลิ้วจะมาเอกามองลาเจวีทูเส้นสกันประวงจะไหวเชี่ยชาไลมีราเน่ช่างจะเพื่อการโตเส้นเส้นจะมามิงลาชีเรสีกว่าโอมิตันโนจ้าเลยยาเอท้าเปลี่ยนจริงเหรอตาราการุเย่โอมิตันยาเปลี่ยนแต่เมนจีใส่สัตว์ตัวเย่แต่ยาโก้ตายานาเปียวไว้จ้าเลยวันนี้อาจารย์ดูยาเรคันซาจะดูแลว่าไม่ใช่หรอฉันคู่จีนู้เบิกเอาในทุ่มยังเวนทุ่มแต่ในจ้าจันโอฮะกูเลี้ยเชื่อสมตัวเราเปล่าที่อันนี้เว่เล่เปลี่ยนจ้าส่งจันโอสก้าจ้าลิ้มยันไหลแต่เด็กคลีรีบอ่างพยองไหลไปรอบรรลุพิจารณาเป็นอารมณ์ของกูไปเองขมยาเป็นจีดามซาระจารุสโอบิจันโอ้ขอลาลามาเอาละเข้าใจเลยทวิเมจันโอ้ไม่พิจารณาไม่ใช่รอบีก้าวหน้าบ่จันโอ้เลยพาจังมาติกูบีไอ้ยังการนูรานเน่ใส่ด้วยจีเลนในบีรอไม่พิจารณาลงมาพยองเลยกูไปเอาเราพยองมาเลยทวิเมกูไปกับอุสังลาลาสโรเปียวหยามาอ่านาลูเปียเสียลี่โหู้เป้กูจีซ้ำหมาฮะจันโอเนี่ยลิ้มยันไหลกะทูมีกุ้งจ๋าอ่านว่าตัวเลยวันนี้อยากลิ้มยันไหลเปียไหลเด็ดสักเพียงไหมปูตีจ่ายเงินช่างเพียกะจะพักกันกูตัวไหลเด็ดสักกองตีจีเพียไปลิ้มยันไหลเปียไหลเด็ดสักเพียไปวันนี้อยากพาเจ้าที่สักกองตีมาด้วยไหมมีบงห้องเนี่ยลู่ยูสูลู่อู่กองตาด้วยกันจ้าว่าแต่เลยเอ็มเบตันทุ่งซ่าอันอ้อเปลี่ยนเพียบไปหลงซ้อมมาสังเกตเพียบไปบรูเป็นเพียบเสียจนรู้ว่าเอริสกังตีจูซาตาโปอัตาเพียบมาอยู่จ้าเราไปยิ้มยกแต่จูไล่เจปีรอจนรู้ว่าเตะด้วยมายาชิเกเรพยายามเส้นดูดเป็นสังกาเสียชวนแล้วสาเพียลาแล้วใจเปลี่ยนเกจาวารอริตีเส้นเงินตะเลียชิเอแต่จ้าอ้อด้วยฉันก็สุดลู่ตาของจิงเงินอยู่โอเคแต่พี่ล้อแต่นิวใจยาหรอดีดอดีดาวด้วยลูตาสโล
จนเราต้องตาเลชินีจาวาลาลุตัวลายมีเดว่าเขาตึกเขาตมารีเราทีนี้อาศัยอยู่ชาวมลานายเชียงตัวปีรอจนเราตากางจิตกางเราต่อตีจาเป้าชาในเนกูเลยขมยันละกันพี่ป้าตีเนาะพี่ยาขัดเด็กกูไปเองแม่ไม่พี่ด่าจารอพี่ป้าอมลาเฉลุกูกูกูเราไม่ชงยี่พี่เนี่ยพี่สามสิบพี่ตากางตัวเองกูเลยเฉียนพี่พี่เจ้าสาวกูไปเปรียบๆสู้ๆลิ้มลายกาชิมาอุสังตานี่เลยตุกายนี่จะตะนำเข้าไปแม่อามิวซาดูจะช้าตะนำพิจิตรจ้าอาแค่แค่ชิไหนไม่มาเช่าเอาจนเราเนี่ยมั่วซู่อาผู้กาลิ้มลายน้ำมากระไรตุ้งเนื้อสวาสกาเปียวลาเลยทุสิตอนสาวบอกมาจะส่งเรียนเปียวจ้าแต่จ้าไปแต่เป็นช่วงเวลาพี่รอดทวีเดียวจ้าเลยยาเลยชุดเดียวมือต้องยาวตาเล่นเพียงตัวจ้ากาทุนยากูพยายามดูดูโรจิลันจาร์เลยยังไล่เทียบเฉยๆบรรลุตระวาเชียบิมติไลปงจะนอนใส่เทนที่เป็นพยามาเมียวตะกางเปลี่ยวจ่าไปกำมันกระเดินท่าพี่ตัวเจนพี่ไหนในรูดวนไลเดถ้าจะที่เป็นพยามากูมอกาวิวายสู้สายจีไลเดเสียเลยโฮไก่พยาบอกมาเมียวอยู่จีตะกางพยาบรรลุเล็บจีไลยามละฮอกบ้าเนี่ยเด็กกางจีมอกบุอาบุเนี่ยกูเลี้ยงกูเฉยเพื่อขวัญปีไหลป่าพยาเลี้ยงมีไหลกาจะนอนหลับเอาไว้มองหามาดูเบาตัวเย็บยามตาเก่าเช่นเช่นด้วยเหมือนตาวงชาเลยถ้าจะตอนนั้นหมากูจะไหลปีอย่างเนี้ยยามแม่กูทุกเช่นไหลเจจะนอนในอาบูกาตัวเย็บเราช้าหมดนับไม่มาหนีไปรออาตาจีนี่ไหลจ่าเลยทุสิยาวที่จีอาจะพากายกูคงกูตัวเลยถ้าจะเลี้ยงมีไหลอายามแม่กูเปลี่ยนไปรอเปลี่ยนเช่นไหลเจเนี้ยพี่ดอเสียเลยอาบัวอามลูอามียาตู้ตู้กับพี่เปียวเลยลิ้มยังไงก็แต่เนี่ยเมาเทคลอกกูมันยันตีว่าเอาตู้กูตู้ใส่ไม่ชาตีลูกพี่แม่พี่ดอเลยเสียเลยอาบัวสกามาส่งเข็มมาเว้ยเปียวที่เสียจะช้ากันของคงกูตัวพี่เนี่ยถ้าจะกูลิ้งอาพี่แม่กูเลี้ยชอตัวมาสู้ยินในวินเนตูเลยเฮาเดียบและอู้กามูเลี้ยตัวมาสู้เลยเลี้ยเลี้ยบจะยี่ตาพี่ป้าทีโลเปียวไล่ตาจาลิ้มยันไหลกาใส่อันแต่จวนหันดูวายนอกจากไอ้กูมีเอาทุจีคงล้ามาตัวเมย์แต่นามาอุทิศขลุกุส่วนยันไหลเดียบยันแทนในฉันอาปากวยแตงกาได้สิ่งนี้จะทดลองสีตาเก่าเนียวจะเล่นไล่ตลุพี่ตัวเองแต่ตัวอุดรสีตาเหตุเลยฉันอาการจีเงือว่าตัวมันมีอะไรไปจานในฉันเลยยันแทนในปากวยแตงจีจ้าเชื่อว่าจะอยากกูปีล้าตัวจ้าเก่าเนียลิ้มยันไหลหาฉันกูไม่ปีดีเลยวินเชสเตอร์ไรเฟลสกายท้าเสมาเป็นกางหูขายันไหลตัวบีและอุเปตัวบีพับเพื่อเล่โกลี่เอ๋ที่จะกางรวยเล่นนัดกางบ่จันโอเซชันต่างพี่ได้เนี่ยล่ะแล้วแต่ตากางจะกางเพื่อคุยยาบ่อาตัวจูซานจ้าเมื่อสุราจันโอตีวาร์เปล่าเฮาบาร์เอ๋ตากางจะกางเพื่อคุยชาลานี่มันลดจันเพื่อไหนบ่โมซูโรมาสตัวเองเปียสิยันลูอัดเจมอสูเดียวตากองตะกองด้วยยันพี่คุยยาเย็นเช้าเมียวยาราคารวยรำเข้าเบาตากองหนุ่ยลู่ตาลู่ยันแนงโอตีเอตรวจด้วยอันแนงสิงหาแม่เมียวเล่นในอันเทียกูพี่ขอลานายจ้างโอตีนี่จ้าเลยถ้าจะลู่ตาลู่กูก็ไม่สั่งจ้าเลยถ้าจะมอสูตากองเช้าปีให้สวยใจเสียงยิ่งแต่สวาตัวยาเลยยันสิเฉยเฉยท่าเลยสิ่งที่ยิ่งมุกสู้สิท่าเลยบีรอเก้าเจ็ดสิ่งเลยเป๋แต่พัดแต่นายแต่สิเนี่ยพิลูเรศเสียเสียชาวมาเรศกูมือชายอะไรคักๆๆด้วยเกเรตาเก่ามีด้วยไรตาเนี่ยมันรู้ใจพี่แค่แต่เพียงนายยังรู้ว่าเลยมหัศบาการเอาแต่ตาเก่าพี่คุยยาเย่เป็นแม่แข็งมีคักๆสวาดแต่แม่ชาวคุยยาเลยไหมพารู้เลยสุดหรอเสียอาปากวยแต่จ้าอันนี้บ่าวเงินเฉยตายแต่เลยสนว่าเสียทุสักเกวมาลุยเย่วิญญาณกูชาวชาพิลูตัวจาระจังพี่ป่าเลยแกกูเลี้ยงป้ามาใส่มะกางมาเพี้ยนเองเฉยหนุ่มยาที่จันดีเลยชื่อสัตว์ไรจางสูจันรู้เจ้าเนี่ยจ้าตัวเจ้าพี่ตาเจ้าเอาไปเชื่อไม่แม่ตากางชี้ยาเก่าอย่างคักแค่ไรดีแล้วได้เจ้าเนี่ยรู้ว่ารอนิวินไปแม่ตากางด้วยไหนแม่ไม่เชื่อมาตาเจ้าเช้าชี้เนี่ยนิยามาเลี้ยเพ่ไปยังลีได้เช้าเงี่ยเลี้ยด้วยงูส่งเส้นแกจ่าเลยเช้าเงี่ยเลี้ยวเช้าตาเนี่ยคิดจานนานๆนี่ทายลิ้มยันไหลทำมาเปลี่ยนเปลี่ยนเลี้ยวชูกา
อเลจ่าตะงงซีม้อละจ่าเรอากระทวินปูกินิผิดตัวเรอม้อปี่ตัวตะหลอผิดตัวเรจโนละไม่ย่าเราทะเนกูลิเยบ้ามาใส่ไม่เป็ดบาเนทีตะกาเป็ดแมตะกางตวยแท้จู้ซาจิงวาตอบายย่ากูป้ายตัวเป็ดโลย่าเรอกางเมอะย่าตาคันบีอะชะเนมีบะยะซีรอโทเซนช้างเงินลีออบะมาตะนัดตันตะฉะกูจ้าไล่ชาเรမိုးဆိုးအားပူပြက်လိုက်ခြင်းပင်ဖြစ်နိုင်မယ်။ကားကောင်တကောင်တော့သူ့ထမ်းပြန်လာကောင်းမှရဲ့။ဒီလိုအမတ်တမတ်နေလိုက်ကြပြန်ရင်တောက်ရင်ထွေရလေးပါပြောနေကြတယ်။ကြားလိုက်ရတဲ့တနတ်တန်ကဝေးလာခြင်းမရှိပေမဲ့အားပူတယောက်ကပြန်ရောက်မလာသေးပါဘူး။ကားကောင်ချက်ကောင်မပြက်လိုက်ရလို့ဒဏ်ရာရပြေးလာသွားတဲ့နောက်ကိုလိုက်သွားလိမ့်သလားမသိဘူး။အတော်နဲ့ပြန်ရောက်မလာသေးဘူး။ဒါကြောင့်ကျွန်တော်ကကဲကိုလင်းရဲ့အာပုနာကိုလိုက်သွားကြရအောင်။ချောင်းငယ်လေးအတိုင်းဆောင်းဆင်းလာရင်အာပုချေရကိုရှာပွေကြည့်တယ်။တော်သေးတယ်။ကြောက်ချောင်းရည်အတွင်းရေအနှင်းငယ်ရှိနေလို့ချောင်းရွက်ဆက်တဲပြင်တချို့မှာအာပုချေရလို့ထင်ရတဲ့လူချေရရေးရိုးတို့တွေ့ရခြင်းအဖြစ်အဲ့ဒီချောင်းရွက်ဆက်အတိုင်းချေရကန်လိုက်ခဲ့ကြတယ်။ဒီလိုရှောင်ရင်15ခိုက်လောက်အကွာဝေးမှာချောင်းရွက်ဆက်မှာဖိခွာပြီးတော့တောင်ကျော်လေးအပေါ်ကုတ်တွေတက်သွားတဲ့ချေရကြောင့်ကျွန်တော်တို့နှစ်ယောက်ကလည်းတောင်ကျောလေးပေါ်ကိုတက်လိုက်သွားကြတယ်။တောင်ကျောလေးအပေါ်ရောက်တဲ့အခါမှာတော့အာပူချေရပျောက်သွားလို့ဘေးကိုဆက်လိုက်ရမှမသိပါဘူး။ထို့စဉ်တနတ်တန်တစ်ချက်ကြားလိုက်ရတယ်။ဒါကြောင့်ကျွန်တော်ဟာတောင်ကျောလေးတဝိုက်ကိုလမ်းမြော်ဝေးဝါးကြည့်လိုက်တယ်။ထို့စဉ်တောင်ကျောလေးအထက်ကျောမကြီးရှိဝတုံးတော်အတွင်းမှာလှလှရှားရှားဖြစ်နေတဲ့ဝါးပင်ငယ်တို့အရင်ပိုင်းအောက်ခြေကိုတေချာဆူးဆိုက်ကြည့်လိုက်တယ်။ဘာကောင်မလေးဝတုံးတော်အတွင်းသားကောင်တကောင်တိုးဝေတွန်းလာနေတာကတေချာချေပြီဒါကြောင့်လက်တွဲမှာ .30 ကမက်ဂနမ်ရိုင်ဖယ်ကိုအရန်သက်မောင်းတင်ထားလိုက်တယ်လေးမြင့်လိုက်ကလည်းကျွန်တော်နီးတူပဲဝင်းကောင်ထင်တယ်မဖြစ်နိုင်အောင်ဒါဖြင့်မိသည့်သားကောင်ရှဲလို့ဆုံးဖြတ်လို့မရသေးမီဝတုံးတော်အတွင်းမှာတည်တည်ရိုင်းဖြင့်လူတယောက်တိုးထွက်လာတယ်ဟာအဘူအဘူအဘူဘလို့ဖြစ်ရလဲအဖို့ရဲ့အဖို့တရားလုံမင်းစွာထိတ်လန့်တုံလုံးနေပုံရှာတယ်ပြောလို့တဲ့စကားတွေပြောမထွက်ဖြစ်နေပုံရှာတယ်အာယူပြောဖို့စူးစမ်းနေပြီမဲ့သူ့မှာစွမ်းအားတွေမရှိတော့ဘူးလုံစော်မှလည်းနာကျင်နေပုံရှာတယ်စိုးရိမ်ထိတ်လန့်ကြောက်ရွံ့တုံလုံးအံ့ဩနေရန်ဖြစ်ပါတယ်ပြောချင်တာတွေပြောမရပြောမထွက်တာကြောင့်ဝတုံးတော်အတွင်းကိုသာမင်းကိုလက်ထိုးပြနေတယ်ဒါကြောင့်သူ့ကိုပွေးပိုက်ထားတဲ့ကျွန်တော်ဟာလေးမြင့်လိုင်းရှင်ခွင်အတွင်ထိုးထည့်ပြီးတနက်ကိုဆွဲယူကအာပူညွန်ပြရဝတ်တုံးတော်အတွင်ကိုတိုးဝေဝင်သွားလိုက်တယ်။ဟာကျွန်တော်တွေးလိုက်ရတဲ့မြင်ကွင်းကြောင့်ထိတ်လန့်တုံလို့သွားတယ်။ဝတ်တုံးတော်အတွင်ပေါက်နေတဲ့ကျုံးမင်ရဲ့ကွက်လက်ကလေးမှာခြေပြက်လက်ပြက်အသားအဆတွေဖွာလန်ကျဲနေတဲ့လူတယောက်ပြီးတော့သူ့ခက်လန်းလန်းနေရမှာရိုင်ဖယ်တနက်ဟောင်းတစ်လက်ထိုးတနက်ကအာပူကန်ဆောင်သွားတဲ့တနက်မဟုတ်တာကြောင့်ထိုလူဟာရွာသားမို့ဆိုတဦးလိုတွက်လိုက်မိတယ်။ထိုမြင့်ကွင်းကိုကြည့်ခြင်းအပြင်အနည်းပတ်ဝန်းကျင်မှာကျွန်တော်အချိန်မရွေးဒုက္ခပေးနိုင်လောက်တဲ့တာရဲတကောင်ရှိနေနိုင်တယ်။ဒါကြောင့်ပတ်ဝန်းကျင်တော်ဝိုက်ကိုတတိနဲ့စူးစိုက်ရှာဖွေကြည့်လိုက်တယ်။ခုနေ့ခါတော့ငြိမ်သက်လို့နေသေးတယ်။ကိုပိုင်ကျုံးမင်တော်ခလန်လန်းကချက်ခက်ဝယုံတော်မှာအကောင်တကောင်တော့ရှိလိမ့်မယ်ပြို့။ကျွန်တော်နာဘယ်ချင်းကရောက်နေလဲမသိတဲ့လေးမြင့်လိုင်ကတိုးတိုးကပ်ပြီးတော့ပြောလာမှသူညွန်ပြလေရချက်ခတ်ဝါတော်ကြည့်လိုက်တယ်။ဘာမှထူးခြားမှုမရှိဘူး။ဒါပေမဲ့ကိုပိုက်ဟင်းကောင်မြဟင်းကောင်ဘေးမတော်ဟိုချက်ခတ်ဝါတော်ထဲမှာလေ။ကျွန်တော်ကမမြင်ဘူး။လုံးဝမတွေ့ဘူး။မျက်စိကဒုက္ခပေးနေပြီထင်ပါရဲ့။ကိုလင်တွေ့ရင်စော်ထဲလိုက်ဗျာ။ကိုကလက်ဦးမဖြစ်မှာ။ဒီကောင်ကြီးကအစာမှန်တက်ပြီ။ကျွန်တော်တို့အချိန်မရွေးဒုက္ခပေးလိုက်မယ်။အပူရာမှာသူ့လက်ချက်မိလာတာဖြစ်မယ်။တော်မဆိုတရားနဲ့အာပုဒုက္ခပေးခဲ့တဲ့ဟင်းကောင်ပင်ဖြစ်တာသိလိုက်လို့လေးမြင့်လိုင်ကိုတတိပီးပြောလိုက်ခြင်းဖြစ်ပါတယ်ဖြစ်ပါမလားကျွန်တော်ကတနေ့နဲ့လက်ကင်းကွာနေရကြပြီဆိုတော့ပြောင်းကိုဒုံးနဲ့ထိုးချလိုက်တယ်လို့ဖြစ်သွားမှလည်းကြောက်တယ်ဗျစောတာစိုးထိတ်ပါဗျကျွန်တော်ကမမြင်လို့ပါစိတ်ကိုတည်ငြိမ်အောင်ထားပြီးချက်ကောင်ရွေးဖြစ်ဗျဒီကောင်ကြီးအာပုလက်ချက်မိထားလို့ဒီနေရာမှာခိုးနေရဖြစ်မယ်ကဲဗျာဒါဖြစ်ကျွန်တော်စူးစမ်းကြည့်မယ်လေးမြလိုင်ကတဏ္ဍမောင်းခလုတ်ကိုတင်လိုက်ပြီ
จะไม่เสียจะเข้าว่ารอดวงทุกอย่างเลยเดฉันอาบอกว่าแต่เนี่ยดูเห็นก่อนเสียจะเข้าว่ารอดวงมาตีลวงคงทลายเลยโอ้เห็นลิมยังไงเสียจะสู้ทุกพิจารณาไปคงเลยเดไอริมยังกวนใจจะนอนลิมยังไงด้วยสู้ยังเที่ยงตัวเลยลิมยังไงพิจารณาจะก้าวที่มันตัวผมไม่เช้าถ้าจะเห็นก่อนเสียนกว่าเลยทั้งยังยาเสียทับไปฉันก็จะพันทั้งมันไปรอแต่ยาติโกชาลัยเปลี่ยนโลดอดบงท่ากาจานาเกะทว่าเคล่าเจนเพียบไปแต่จังจะนอนหิงกองจิวมีไรชาโรแล้วด้วยมาตั้งเนเน่แล้วเปลี่ยนไรเดดีโลมาเล่าอย่างไรมาเพียบต่อแต่ชาเกลีน้องจ่าตัวเนี่ยมาด้วยวันเสียกิสารีเพียบบ่อลานายเนี่ยมั่วบ่าละหิงกองจิอาของจะนอนอาเปียลีเล่มาเป็นจะนอนทำมาเปลี่ยนทางสามีฮีพีทวนลาเร่แต่ไม่ได้จีบหัวก็อาเหลียวสว่าเห็นกองเจนนับผู้พ่อเหวินตัวราชาเห็นกองเจียตู้ใช้เมตตากองลิมยันไหลทางกูเช้ามาลาไหนไหมแล้วคุณละมาเป็นมีเพียวอายุจูบเย็บจูบจ่าตัวเลยมีเพียวจ่าเนี่ยแต่เช็ดต้นเลยก้าวกุยกายิงจ่าตัวเลยที่เรามาจะนอนเสียอีตัวเลยปู่พี่รอตีใจอันตรายเห็นกองเจียอันน่าอึดตัวไปนั่นลงตาเด็ดเชียวจีจ้าเบียดตัวลายเปลี่ยนเลยเจสุจันไหลดากูไปยาเขามีอาเกเรแต่เป็นชิโร่เลยลิมยันไหลแต่ยาวตัวกะลิที่หลังตาของชาเลยอากุยสู้เนี่ยลีดันเนี่ยพยองหลังเช่นพยาบาลเลยกูเนี่ยอาบูเช่นเนี่ยปลุเลยลิมยันไหลก็เงียบตาสว่างเขาเงียบพยาเช่นจ้าอาบูเช่นเนี่ยมันตีหลังชาเลยสิมาเก้ามาเอาจะเกี่ยวอาบูหามันนายาวิงกูท่าหลังเช่นจ้าตัวแต่เป็นหลังเช่นพยาบาลเลยจนเราไม่ตีเลยว่าตาหมดสุขาเห็นกองจูสาบีตกขาไปเช่นจ้าเห็นกองจียาโมโซโมโซหาตากองพิเคียร์เลยดาวอาบัวไอโมโซเนี่ยดูทามาหมดอันนี้มาจ่อลูกวิญญาณกุญแจเจ้ามาตัวเห็นกองจีและแจมีตัวเช่นเช่นเลยไหมจะเกี่ยวอาบัวต้องเลือดเดือนกันสองท่าเลยนั่นลองพิจารณาเนี่ยเช่นเปียงไรมีเช่นจ้าพิบารีเห็นกองจูบลุล่อกูลองจีตาเทท่าเลยนั่นลองพิจารณาเนี่ยเลยเตะเพลูชาบามาเลยถ้าเจ้าหิงกองจีอาอาบูเย่เคดีลงลีลากาตู้ขนาโกด้วยพ่อเหวินเกจิโอมามู่เหล่าเฉินเพียบไปถ้าเจ้าตู้ยันตู้เปลี่ยนเลยเตะปอบไปทั้งยาเลยชาเกรอจะแค่วารอด้วยหัวยาโกอันหนึ่งเฉินเพียบไหมจะนอนเลยเอาวิมองหนึ่งเพียบโลตาเก่ามันมีนายเฉินเจ้าเปียกเขยมาตาเกียเฉินเพียบลิมิไลกาจะกางเปียกเขยชาไลไปไหมแต่เนเน่แหละมาที่ด้วยเกียรากาจ้าไปเพียบโลด้วยโจตัวเกจิจ้าตาเก่าอ่ะคุยยิ้มตาเกไปทุกข์ปีนั่งเกจิพี่ไปตาเจ้าโมซูรัวยาชีคุยยิ้มเล่นลมแขนเต็มเอาอาชัยมีลิมยันพี่เลี้ยงสาวคุยยิ้มกูยาอยู่แต่เนี่ยเช้าข้าสุดตลอดตาเก่ากะมีมีกันแต่มันชายอันเดียจีจีตบยันปีลานายเนี่ยพี่ไอ้เป็นลูกตะโพธากะมันยามาจานและอุ้มมือชายอยู่กะแต่พี่ยาเรศกูมือยามาพี่ป่าเลยแล้วพี่จีโซลูกะจนรู้เช่นมาหนีไปช่องเสด็จชาวตัวเองตู้เย่และเทมาการชาในสู้จนเพียยี่ปีโอเท่ากับทุกการทั้งกาสากาเพียลงนี่อาเจ้าสิ่งเหมือนเดิมจีนี่ไรเดเสียลิโร่เลยด่าสาจามาละตู้เย่นำมาไล่ปาลาในจนรู้เนียกูเล่จีกาพยองบีโร่พยองลาอาเจ้าสาลาโป้สอลูเย่ปาเล่เลี้ยมามุนุละตีจาลาโป้เสียลิเย่ตู้สกาจ้าจนรู้เอามีเลเล่ยเล่ยมันเมียมาล่ะชาวเน่มาด้วยลูกเมียพี่ลาลาเทมเบตัวหน้าตัวไหลขาสีจีชาวด้วยงูจีไหลเดบาเล่ยก้าวมามันเมียวเล่ยเนี่ยแต่เดินดูเร่เจ้าโต้งหนามาด้วยท่าเจ้าสอลูเย่เนี่ยเล่ยดาวมาด้วยตีเบเน่งารู้กูเล่ยตาสามลามีนี่ยาตาล่ะโอ้เสียลี่อะไรขยันเจ้เกจิตัวเย่เชียนสีเต้นลูกเมียด้วยงูตัวเย่สู้จนเพียทุ่ยใส่ไหลเดบพี่รอเปลี่ยนสวยหน่อยไหลเดน้าจะแช่น้าจะแช่ทีเดียวข้ารอตู้สู้จมพยามาลีดกองชักกันชักกันเนี่ยตั้งแล้วปาลาบาร์เลยฮะเต้าบาร์ล่ะสโลนี่เต้าบาร์ล่ะแต่เป็นอามาเลเซียนี่เป็นรูตีหรอทีไม่ได้ล่ะเขาอยู่กองลีดจีม้อนนี่อะอะไรเลซาทาร์ลีถ้าจะทีเดียวไหวมาเลเซียนี่เมาตีจ้าเป้าตีนี่อะบ่เอ้เข้าป่ะจีจ้ากูไปเตปีบอกมาเขาอยู่ก่อนอภัยสารเลยเว้ยถ้าเลี้ยงซาทาราวถ้าโซลูเอร่าบาลีเลียบะ
ถ้าพี่เวลัยลูกขอเลยเทมารออาการส่งเลยบอกเสียเลยตัวเย่อเต้ส่วนเย่ปูรู้ร้องสร้างลูกกางที่เย่เลี้ยมีลายอเมียวส่งลูกอับยันเพียเย่ตัวเย่สู้จงพยามันยิงแต่ตาวิพเจ้เลี้ยกูพิวอยู่ปีรอตัวเลยปูลาเร่จีมาเร่ปลายตัวงูเทลายเต้ถ้าพี่พูดอุลัยเต้จวนูเกะสุระทีเลี้ยเย่อเต้หูพิวรับพี่ไหมเกะเสียเลยรู้ชิมยังฮะจวนปูยังไหมไอ้หนุ่มพี่ตั้งใจสวยเลี้ยงนี่แต่ตัวไม่สวยเสียลิ้นตัวเจเน่พาลังสักแค่หัวชาตัวเลยไหมอีบ้าถ้าพี่จะโน้ตตั้งใจสวยลิ้นบ่ได้จ้าไหมอพยพยังนี่ตาทายนาชิเมนี่ยังลิ้มาขนาดน่าจะรับบ่ยาแล้วพี่จีสโอลูจะโน้ตกับพี่เปียงลายเองตั้งใจสวยกลิ้นบ่กูได้จ้าเลยตั้งใจสวยกลิ้นอาทิตย์ไม่ใช่ลาวตัวลิ้นพี่เจเน่นี่อาทิตย์เกี่ยมกางเจนจ้าตั้งใจมาจีทีได้เลยตังโจมาจีอาบังเชนลาเรอินเซนโตพยาบาลทับไปแม่ยายเป็นเมียเราชินิเชนจ้าเชนเชนเล่นชีเร่กวนเล็บยาวยาวตะคุชากานานีไรจ่าเร่ทุนยามานานีใจท้องแสนใจลิ้นเมียไหลชูลาเร่ปลิ้นยาวลิ้นจ้วยมาเชนชุยกูแต่ใจม้อชาไหลปีรอดูยาตะเล่กูเท่ากะมินิพอชาไหลเจปีรอมีกงวยเร็วเพียงเงี้ยสามหม้อเท่าไหร่พาลาสแก้วชาบุนเอาแทบปลาเล่าจ่าชาวยาเอามาเลยภาษียามาลูเสียเลยดีตองโจมาได้ชาวตัวจ่าไปจนอสุลีนาวชาวอีกชาวเหนียวทุสไลอะไรชาวอยู่ใจอัจฉริยะเส้นได้ไรจ่าเนี่ยพาลาสแค่ยาวปีบ่เสียเย่ตะนายด้วยชาวไหนบ้างล่ะโอ้เบียล่ะตะนายคิดชื่อมาหรอลงโยชิไม่เนี่ยลีเสียบ่แห่งจ่าไรเปล่าทับพี่ทีมานายวันเหล่าน้าจ่าบ่เปล่าท่านเนี่ยสรุ่ยเนี่ยสู้สู้อันชาลายเล็กก็มีเก็บปีรออัจฉริยะมีอีกก้ามล่ะเพียงก้าวมาไม่เลี้ยเสียเลยเอ๋เล็กตากับเชษสามาก้าวหน้าอาพยาพาลาสแกนยามาอาจารย์น่ะเชษจุ้ยมาไม่เสียเลยเอ๋อากูเสียเลยเอเชนเอ็มีบ่สบายจีมวยตาจ้าป่าเรื่อยพยากาตู้เย่ปลายเจดเวมวยนอกกาเท่าไรเดปีนาวป้าวิ้นเฉินเฉยเทียนจางมีอากูจะโซโต้มีกันไรเดตะกนาจามามวยใจเนี่ยเชนเน่เปลี่ยนเรื่องลายสาวัวเต้เพี้ยเราเต้เฉยมาจะนรุนยาวแทงกูแก้ไปลายเลี้ยมีหลานก็ทูตาจ้ากูไก่เผยซาลายยฮะเตมวยเตยยาตาชิบาลาเฮาเตกูเลยอตาสุดแท้ชอบขาปูซาก้าวเนยซาจะนอนเลี้ยมวยเราซาบูราเท้าก้าวลาวิเทนีราเราไปสเปจิสเปอองตาหรือซามิเรคาปูก้าวหนาวตียาเลยทีเธอก้าวเนี่ยมวยตาชีดีเหรอพามวยรอตัวจีมวยเหรอพี่มวยเหรอเฮาล่ะအစိပြင်းတဲ့မွေသားစားရာအန္တရာယ်မဖြစ်နိုင်အောင်လားဘယ်ဖြစ်ပါမလဲဆရာလေးရဲ့မွေရဲ့အစိဟာခေါင်းပြက်လိုက်တာနဲ့ပါသွားပြီလေဒါပေမဲ့သူ့ကိုချက်တဲ့ကအိုးဖုံဖွင့်ပြီးတော့ချက်ရတယ်နောက်မှထားအစိပြင်းတဲ့တံတားရီအသားကိုစားရင်တတိထားချင်အချိုလီးတာသိရလိမ့်မယ်ဒါကြောင့်လေလူတချို့ကငပူတင်းငှားကိုအရေးစုံပြီးတော့စားကြတာပေါ့မစားတက်လို့တစ်ချက်ကလေးမှားသွားရင်အသက်ပြေးလိုက်ရမှာငါပူရင်းတဲကြီးအင်မတန်ပြင်းတဲ့အစိတ်ရှိတယ်။ဒါပေမဲ့သူ့အသားဟာစားကောင်းလို့တတ်မှတ်စွာစားကြတဲ့သူတွေရှိရလေ။ဒီသဘောကိုကြည့်ချင်းအဖြစ်အစိတ်ရှိတဲ့တတဝါဟာအင်မတန်စားကောင်းတယ်လို့ရေဘူးရတွက်လို့ရတယ်။စောလူကတော့အစိတ်ရှိတဲ့တတဝါစားဖို့ညှို့နေပြန်ပြီ။ဆရာလေးကျွန်တော်ပြောတော့လက်မခံဘူးလား။မဟုတ်ပါဘူးဗျာလက်ခံပါရယ်။တကယ်လေးအချိုလေးပြီးတော့စားကောင်းပါရယ်။အာတော်ပြီလေစောလူငါတို့ဖာလာစခန့်ကိုခရီးဆက်ကြမယ်။ဟိုကြမှာနေမွေသားကြောင့်အရက်နဲ့မြည်ဖို့ထပ်ဖို့ပြီပေါ့။ဟာဟုတ်တယ်ဆရာလေး။ကဲကိုလင်းဒါလို့ဆိုရင်အမောပြေတဲ့မယ်။ဖာလာစခန့်ကိုခရီးဆက်ကြစို့။ဒီလိုနဲ့ကျွန်တော်တို့ခရီးဆက်ခဲ့ကြပြန်တယ်။လမ်းပြကြီးစောလူဟာရှေ့မှာဥဆောင်သွားနေတဲ့နောက်ကိုငိမ့်သက်စွာလိုက်ပါလာကြရတယ်။တောင်ကျောမှကြီးအတိုင်းရှောက်လာကြရတယ်။အတန်ကြာရှောက်ခဲ့ကြပြီးစောလူပြောတယ်ကျွန်တော်လေးနာအရှောင်မှာကျွန်တော်အုံနဘီတောင်ကျောအောင်ချောင်းဆက်မှာဝါပင်များကိုနင်းချေရိုက်ချိုးနေတဲ့တက်တဲ့ကိုကြားလိုက်ရတာကြောင့်ဟာစောလူငါတို့သွားမယ့်လမ်းမှာတောစင်အုပ်တွေရောက်နေပြီထင်တယ်ငါတို့ဆက်သွားလို့ဖြစ်ပါမလားဟုတ်တယ်ဆရာလေးတောစင်အုပ်ပဲသူတို့ဝါတွေချိုးစားနေကြတာဓာတ်ပြဘလို့လုံးကြမလဲတခြားလမ်းမရှိဘူးလားသူတို့အဲ့ဒီနေရာကထွက်သွားတာကိုစောင့်ပြီးတော့နေရမှာပေါ့နော်ဒီတလမ်းမဲရှိတော့တယ်နေအောင်ကျွန်တော်အကြံတစ်ခုရပြီကိုလင်းအဲ့ဒီဝါးတွေအခောင်းမရှိရဲ့မြင့်ဝါးတွေဗျအဲဟုတ်ပြီဒီမဲ့စောလုံး
นี่ยแม่สไลด์ตัวไปปีสะอโลดจีบโยไลมีรอสโลว่าตัวไอ้แก่ด้วยมาว้าบุตรเตเน่เท่าไรสไลด์ตัวทบปีนี่ลูกอาลูจนาก้าสไลด์มาบ่อะไรสไลด์ก็สุดเดว้าบุลูโยไลมาว้าบุแดนสกัลเลียวกันปีลายสโลปีลายว้าบุกัลเลียวจูบีฉันนอนนะคะว่ามาตีบีรอว่าซีมอตลูมองไรเดว่าเขาเป้ามาเปลี่ยนทัวร์ลายอัตแตงจ้าชาวเซชีดอเซียออกมาส่วนยันตัวแต่ไม่ผิวกับวิญญาณตัวงาพิจารณาใจที่เรามาจะนอนรู้ว่าจนวันกลิ่นมาเพี้ยความไปหรอเช้าเรื่องหัวเส้นลายใจเช้ามาชีริยาชิมยศิตตาชีเทนจ้าเช้าได้ส่งเส้นลากใจที่รู้เส้นลายชามาเช้าวันลิตรคู่อันน่ากูเช้าการนี้แต่ระหว่างเราพี่ล้วนทว่าลารากูด้วยลายเดชอบที่ยามต้องยาตาจังที่นิยามาทูตระหว่างเราหน้ามากับปาลาเรแต่ว่าตะกังก้าคงล้าเอาไล่ตากูทัดตัวยาบยานเองนักกังตาลงทุยตะปูในใจจนเราว่าเลยทุตระวันนักกังใต้ไก่เนี่ยจ้ามีซาเป็นพี่มาโซโลเช้ากับไปยังโบกับแม่กระดานจวยแพทย์ตะลายใจเช้ากันตองโจโบช่วยสวนเช้าเฉยตัวจ้าในเสียอีตัวก้าทุตระวันนักกังใต้เปลวหัวโปมาซีพี่โรจีในลายใจที่ว่ามาลงทุยเชปแปดตะปูเนี่ยตระวันนักกังฮะเห็นกังมันตียาเลยฉันรู้เห็นแต่ลูกตะกาวเนี่ยตะกาวตุนายกูนายแต่ปู่นี่เจมห้องเบาเห็นกับอาม่าเนี่ยทีไม่ไล่โบก็ลูจีเจนี่เจมพยาบาลเลยบรรลุแล้วยาบ้าสสวรรค์แล้วขี่มาต้องเสียหนุ่ยเจ้าขยี้พยาเราไม่พีมาว้ามองแต่เจ้าชอบมอมอเพี้ยแก่ไปแม่อากูเห็นกับหนูไม่ไล่หนุ่ยเจนี่จงก็ยาเปลี่ยนลูกเส้นเอาเฉยพยาเปลี่ยนเลยที่ลูกเจมาละกาวหนูน่าตัวลูกเลยไม่เพี้ยบูอาวิมาเช่าแล้วลูกเลยช้ามีมห้องเบาอาจารย์แม่ไม่พูดเยี่ยพี่นี่จ้าเลยมหัศจรรย์ก็เห็นกางจีฮะตู้กูน่าเชื่อลามะบรรลุตระวาพิเศษมาใส่โมนิจิมาดรอตบงท่ากะอาจารย์เจตุกะปีลานายเฉยเฉยถ้าจังต้องยอมตาเงี้ยกูนี่ละกันเลยไปอาตากูร้องเปลี่ยนเปลี่ยนไม่ช่วยเยาว์มาดูจันรุษย์ยาเช้ากับไปยันตังจ้อปู่อาม่ากางปีตันลายอาทิตย์กางเลยปีไล่ลามะทุกข้าจันรุษย์ด้วยตาไปดูการละลาจีปีลานายนาวตรีบูเจ้าแหล่นยาเรจามาลุยาเมียอันเดียกาเกวนายมวดด้วยตนามากูฉันเตะเต็นท่าไรเดลิมยังไงก็เลยจะนอนนี้ดูไปโซลูอาตูไก่สาวท่าเรสู้จงเต็นเดียสาวไก่ท่าไรเดจีนี่มาโยธีมีลูกหนุ่ยเปล่าไว้ตัวอะไรบาลูเลสุรจะนอนดูจูดินตัวท่าเรตายอามากาวาที่ทามาในเบจะนอนรู้เสียกับไปยังอากูปีลานจังพี่ป่าเรถ้าจังจะนอนและอุ้มมือชายอยู่อย่างตัวแต่แนบยาวว่ากูอามากองทางกูทุ่งเชียงรายเดบัลลังก์เนี่ยกูไปลิมิไลก็ตู้เย็นสว่างกับพี่อบีรถตาเลยฉันนอนใส่ด้วยเหล้าชาเนี่ยฉันนอนและมองยิ่งกูลิมิไลก็สกายในตะทีปีนี่เลยทุ่งเส้นตะทีกองว่าอามากองชี้ยาวโอ้ยยิ่งปีลาเลยถ้าจังอามากองว่าฉันนอนรู้ชี้ยาวกับยันตองจ้อปูคงรู้ว่าจะลาหันจังฉันนอนรู้ต้องยาวตาที่แหลนตัวยาเลยพยายดูข่าวไปอันเดียกากูจะมาพิกอบไว้เช้าละทอมิทมาเลยถ้าจังจะนอนตั้งแต่มองที่กระโหลกผิวใจแย่ส่งเพียงไล่เฉยมาวิปีนแทนในเช้าปากวิ่งแต่หน้าเช้าจะนอนนักกับรถทัวร์ไลทัวร์แต่เจ้าเห็นกองที่ยอมมาบ้านเล่นเพียงกาวิอาวิ่งกูจะห้องดูปีนล้อต่อใจตัวบาดีเอที่รถมาแต่ปีนช้าไล่ไหนเนี่ยถ้าเกิดว่าจะนอนปีนไล่ยังต้องการยาวตัวไหนเนี่ยฉันกูพิจารณาสิเลยลิมิไลเย่ชาวแหล่พิจารณาจะเห็นกองนัวที่แหล่เดจ้าพี่ตัวลาจ้าเจมพิบารีแต่เกิดว่าลิมิไลเดสอบีเห็นกองอัมมาอุจโนกาพิจารณาไม่เย่จะกองที่ตัวจำหอบบ่มองเห็นกองว่าตุกุจะยังอนาเดียพิจารณาตัวจโนรู้จะกู้จะเกิดดุขาปีลานันเนี่ยมหอบบาลาปีนี้ที่กองอะไรดุขาชาวจังเกลี่ยอัมมากองพิจารณาทว่าพี่ตัวมาหอบบ่าวตุเชตุอัมมากองดุขาปีลาตัวตัวเปลี่ยนตัวขาปีละนายเสียชีวะเลยจนเราส่งเพียชัดเจนลิมิไลเอส่งเพียชัดหาผู้บีรอเส้นผีตัวเลยเกศลุยเนี่ยปลายเนี่ยเลยเด็กเก่าลุตามเพียไลต่อไม่ใช่ไม่ใช่สกาจ้าสโลเนี่ยลิมิไลก้าแต่ดอกเพียตัวก้าจนเราเงี้ยจีเลยป้าเพียหลัวจนเรามีบ้านอยู่กับมองยาเลี้ยงกูสาวผู้มาเพียวเนี่ยและในเราไม่ที่ยาวบีรอเลี้ยงเป้าลูกเขาใหญ่ที่เลี้ยงเจ้าจะนอนรู้ตัวแม่คีแหละอันเอาเสียมิวมิวพี่เนี่ยล่ะไม่ติวปะฮะกูไปเอ๋ก
กะลีริโอมีบาริยาสะลาวนะจะไม่ติยาวตี้หิงจ้าจี้ไก่เลยเมะหลุเปียวไลตอจ้องแหลนตวาเรกะลีหลุเวตะเกร้อหลูจี้ริกาสะลาวนะจะตี้หิงก้วยมาซอโล6แหลนเนสะกาบาบยาอะกุเลจันเราอะต้อกองปอเรต้อนัดเทโอลานิจาลีตรุเยตะบาวะตวาเมลาเมดาวจันเราอะจี้ช่างตวายามาปอဒေသစင်းတစ်ခုသူတို့ကရှောင်းလာကြတာမှမဟုတ်တာချင်းကျွန်တော်တို့ကသာဒေသစင်းတစ်ခုရှောင်းလာကြတာဒါတော့တော့ရှိမှာပေါ့ဗျာကဲစောလို့ရင်နင်းရှာလာတဲ့လိတ်တဲ့အရက်နဲ့မြေဖို့သာထားလိုက်ပါတော့ကိုပိုက်ပြောသလိုလွတ်ပြစ်ခဲ့ရင်တို့အတွက်ငတ်ဖို့ပဲရှိတော့မှာပေါ့ကဲကိုလင်းရေခမားပြောတာကျွန်တော်လက်ခံပါတယ်ဆိုပြီးလင်းမြလိုင်နာကိုဆင့်လိုက်ခဲ့တယ်အချိန်ကိုချိန်သားကြိုက်တွက်ထားပြီမဲ့တဘာဝတော်ရင်ကောင်းနေကြဖာလာစကန်းကိုမောင်းစပြိုမှရှောက်သွားကြတယ်ဖာလာစကန်းကိုရှောက်တော့ထူးဆန်းအံ့ဩဖော်ရမြင်ကွင်းတွေကကျွန်တော်တို့ကိုစီးကျိုနေပြန်တယ်ရခင်ကဖာလာစကန်းဟာစကန်းချရင်အကောင်းဆုံးနေရာစကန်းသာဖြစ်ပါတယ်ယခုတော့အဲ့ဒါလို့မဟုတ်ပါဘူးအရင်ကလိုဝါခုတ်တဲတွေမရှိတော့ဘူးဝါခုတ်တဲထိုးဖို့လည်းအချိန်မရှိလို့ကုန်းပြောင်ပြောင်တနေရာရွှေ့ပြီးအားချင်းဆိုသလိုထင်းမီးပို့လိုက်ကြတယ်အဲ့ဒီစကန်းမှာတညတာနားနေဖို့စိတ်မတူးမတန့်ဖြစ်မိတယ်စကန်းပြောင်းဖို့လည်းအချိန်မရှိတော့လို့အရင်ကဆိုရင်ဝါခုတ်တဲတွေဟိုတစုဒီတစုစီစီကားကားရှိပါတယ်ဖာလာစကန်းကဝါခုတ်သမားတက်ခုတ်သမားတောလုံငန်းလုံဆောင်ကြားသူတို့ရဲ့တောရင်းစကန်းချာနားနေရနေရကောင်းလေးတစ်ခုဖြစ်ပါတယ်ဆန္ဒလာရာသီမပြတ်လူမပြတ်ရှိခဲ့တဲ့နေရအခုတော့ဘလူဖြစ်သွားလဲကဲကိုပိုက်ဘလူလဲအခုတော့ခမားလွတ်ပြဲခိုင်းတဲ့လက်ကကျတို့အတွက်အရေးပေါ်ဟင်းတစ်ခွက်ဖြစ်လာပြီမဟုတ်လားကဲစောလို့ရေနင်းလက်ရလိတ်သားဟင်းလေးကိုမြည်းစမ်းချင်ပေ။အိုးဖြစ်ရမှာပေါ့ဆရာလေးရဲ့။ကဲဆရာလေးတို့ရေအင်မတန်စားကောင်းပါတယ်ဆိုတော့လိတ်သေးလေးကိုမြည်းကြည့်စမ်းပါ။ဟုတ်ပြီစောလို့နင်းချက်တဲ့လိတ်သေးငါတို့စားမယ်။အေးငါတို့တိုက်တဲ့အရက်လေးနင်းနေနေတောက်ရမယ်။တောက်ပါဗျ။ဒါအကောင်းစားရက်ပါ။တန်ဖိုးကြီးကြီးပေးဝယ်ခဲ့ရတာ။ကိုလင်းသူကအရက်မှမတောက်တတ်တာမတိုက်ပါနဲ့ဗျ။နေစမ်းမှာကိုပါရဲ့ကျွန်တော်တို့တကားမမစားဘူးတဲ့လိတ်သေးကိုအခုစားပြီဒါကြောင့်သူတကားမမတောက်ဘူးတဲ့ရက်ကိုလည်းသူလည်းမီးစမ်းကြည့်ရမှာပေါ့ဗျာဟာတော်ပြီတော်ပြီပြန်ပြီးတော့ပြီးတော့လေးမြင့်နိုင်ကသူ့အရက်ပလင်းအတင်းပြန်ဆွဲလိုက်တယ်ဒါတော့မှစောလူပစက်တွင်အရက်နှစ်ပတ်ခန့်ရှေးမရောပဲဝင်သွားတယ်ဒီလိုနဲ့လိတ်သားဆိုင်ရက်တောင်ရင်စကားတပြောပြောစောလူကအရက်နှစ်ပတ်ခန့်ဝင်သွားတာကြောင့်ဦးရိုင်းဖြစ်လို့စကားပြောမှမှန်ချင်တော့တခဏကြာမှဘလို့ဖြစ်သွားလဲမသိဘူးတနက်ကိုကယူကာမျက်လုံးမျက်စံပြုတ်ဖြစ်ဟာဟိုမှာနန္ဒဘဝကောင်းနေမိစ္ဆာကောင်းနေတောင်တင်ရေမရပြောဆိုရင်တဒိမ့်ဒိမ့်နဲ့ပြက်ခတ်နေရကြောင့်စောလို့နေပါဖြစ်နေရလဲဘာဖြစ်နေရလဲပြောဆိုရင်သူ့လက်တွေမှာတနက်ကိုလင်းမြလိုက်ကအတင်းဝင်ဆွဲလိုက်တာကြောင့်စောလို့ဟာအတင်းပြန်ဆွဲလို့ရရင်လင်းမြလိုက်ရဲ့ရှင်ဝါကိုတနက်ပြောင်းဝထိုးချိန်လိုက်တာကြောင့်ကျွန်တော်လွန်မင်းစွာထိတ်လန့်သွားရတယ်။စောလို့အဲ့လိုမလုံနဲ့လေမလုံနဲ့ပြောပြောဆိုဆိုသူ့အနားကိုတွေးတိုးဆန်းတိုးကပ်သွားလိုက်တယ်။ဒီမှာစောလို့ကလင်းမြလိုင်ကိုချိန်ရထားတဲ့တနက်ပြောင်းသွားအောင်ကျွန်တော်ဘက်ကိုပြောင်းချိန်လိုက်ရင်လာပြမီလာမိစ္ဆာကောင်တကောင်တနက်မောင်းကိုဆွဲညစ်မဲ့အလောက်လင်းမြလိုင်ကသူ့ကိုဝင်ရောက်အလုံးထွေးလိုက်တာကြောင့်သူ့တနက်မောင်းခလုတ်ကိုဆွဲညစ်လိုက်နိုင်ပေမဲ့ဟန်ချက်ပြတ်သွားတာကြောင့်တနက်ကြီးကကျွန်တော်ပခုံးကိုရှက်ပြီးတော့ပြင်းထန်စွာမြေကြီးပောက်ကွဲသွားတယ်။လင်းမြင့်လိုင်နဲ့စောလူကမြေပြင်မှာလုံထွေးနေတယ်။သူတပြန်ကိုတပြန်တက်ပုတ်တက်ပြန်နေတယ်။ဒါကြောင့်ကျွန်တော်ဟာတနက်ရှက်ထိခံထားရလို့နာကျင်နေတဲ့ကြားမှာသူတို့နှစ်ယောက်တက်ပုတ်နေခြင်းဝင်ရောက်ဟန်တားနေရပြန်တယ်။လင်းမြင့်လိုင်ကပြောလို့ရပြီမဲ့စောလူကစိတ်ရိုင်းတွေဝင်နေခြင်းကြောင့်ဘလို့မှပြောမရတဲ့အဆုံးကျွန်တော်လက်တွင်းရှိတနက်တင်းဖြစ်သူရဲ့ဦးကောင်ကဆက်ဆက်လေးရိုက်ချလိုက်တယ်။ဒီတော့မှစောလို့ငြိမ်ကြသွားတယ်။မူးမေ့လဲသွားခြင်းဖြစ်ပါတယ်။ကိုပိုက်ဘာဖြစ်သွားသေးလဲ။ရှက်ထီအောင်မှာဘာမှမဖြစ်ပါဘူး။စောလို့ကဂယုဆိုင်လိုက်ပါဗျာ။ဒီတော့လင်းမြလိုင်ကစောလို့သတိပြန်ရစေဖို့ပြုစုနေရတယ်။အတန်ကြာမှစောလို့သတိပြန်ရလာတယ်။သတိပြန်ရလာချိန်မှာသူဘာဖြစ်ခဲ့တယ်လဲမမှတ်မိတော့ပါဘူး။အကြောင်းဆုံးကျွန်တော်တို့ပြန်ပြောပြမှသိရတာကြောင့်တန်တော်ဖြစ်သွားတယ်။ဒါကျွန်တော်အမှားပါဗျာရေလို့လင်းမြလိုင်ကတွင်တွင်တောင်းမှန်းတယ်။သူထင်တာကဦးရိုင်းဖြစ်တဲ့စောလူကအရက်တိုက်လိုက်မိလို့ပြောပေမဲ့
ฉันว่าเราดีดอดีดองด้วยฉันรู้ตะคุกคุมาลูพี่อะไรรู้ตัวอะไรไม่ได้อธิการเลี้ยงตะกางรู้เทมารีจริงเลยอันนี้แหละแม่เปียทักแกไปแม่ฉันก็รู้เพียงมีตะกางมันมาจ้องแกเบาๆอะคุรอเลี้ยงตะกางชาบินเอาอะแค่แค่อามายินหนุ่ยเนจิฉันรู้จ้องแกจ่าเลยไม่เอาป่าละถ้าจังฉันรู้ว่าฉันก็พี่แค่อาฉันเหนียวเลี้ยงจังรู้ตาเต็มมันไหลป่าเราเองประเดี๋ยวมีอะไรนายจะมาเลยจมารีฉันเนี่ยนี่อากูเดินสับไปกันในสแลนลี่เองอาการสักกูเดินสับไปตามมาพี่ไปอากูลืมอยู่อันเป็นน้าเสนอตัวเลยเจ้าสุมยาจิตมาเรื่อย